హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఇన్స్టాగ్రామ్లో ఎక్కడ చూసినా ఎంత స్క్రోల్ చేసినా ఒకటే వీడియో వస్తుంది. చాలా ట్రెండింగ్లో ఉంది. ఒక జంగల్కి సంబంధించిన వీడియో సూపర్ అంటే సూపర్ వచ్చింది ఫ్రెండ్స్. మన వీడియో కూడా ఎక్సలెంట్ వచ్చింది. అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం అస్సలు మర్చిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మర్చిపోకండి. సో నా కోసం పక్క లైక్ కొట్టండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ అండ్ సబ్స్క్రైబర్ తప్పకుండా చేసుకోండి. సో నా కోసం తప్పకుండా చేసుకోండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో అండ్ టెక్స్ట్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫోటో, ఇలాంటి ఫొటోస్ జంగల్ ఫొటోస్ ఉంటాయి, వీటిని యాడ్ చేసుకోండి. సో ఇది మినిమం 4 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఇంతవరకు ఉంటుంది. అంతవరకు డ్రాగ్ చేసి మళ్ళీ సేమ్ ప్లస్ ఐకాన్, టెక్స్ట్. సో ఇక్కడ పేరు, మీ పేరు కావచ్చు, ఏదైనా మీకు నచ్చిన పేరుని యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు టెక్స్ట్ యాడ్ చేసుకోండి. ఇప్పుడు దీనికి సైజ్ పెంచుకోండి. సో 48 నేను పెట్టుకుంటున్నా సైజు. సో ఇప్పుడు దీనికి కలర్ వైట్ యాడ్ చేసుకోండి. వైట్ యాడ్ చేసి సో ఇప్పుడు దీనికి కూడా సేమ్ ప్రాసెస్ 4 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఇంతవరకు డ్రాగ్ చేసి సో ఇప్పుడు దీనికి కరెక్ట్గా కనిపించకపోతే బార్డర్లోకి వెళ్ళి కింద బాక్స్ టచ్ చేసి షాడో ఆన్ చేసుకోండి. సో షాడో ఆన్ చేస్తే సూపర్గా కనిపిస్తుంది. అండ్ టెక్స్ట్ కింద దగ్గర ఉంటే యాడ్ ఎఫెక్ట్లోకి వెళ్ళి సో ఇక్కడ టెక్స్ట్ పేసింగ్ అని ఉంటుంది, దీన్ని యాడ్ చేసుకొని కొంచెం పెంచుకోండి. సో చాలా దూరం వద్దు, మినిమం 50 పెట్టుకోండి. 15 దాకా వస్తే చాలు. 15 అంటే సింపుల్ వచ్చేస్తుంది. సో ఇప్పుడు కింద ఫోటోని అండ్ టెక్స్ట్ని అలాంగ్ ప్రెస్ చేసి పట్టుకొని లాస్ట్లో ఉంటుంది 2 లేయర్స్ అని సెలెక్ట్ అని ఉంటుంది కదా, దాని పక్కన దీన్ని టచ్ చేసుకోండి. ఈ బాక్స్ని గ్రూప్ తయారవుతుంది. ఈ విధంగా సింపుల్గా సేమ్ ప్రాసెస్ ఉంటుంది. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. అండ్ మళ్ళీ సేమ్ ప్లస్ ఐకాన్, టెక్స్ట్, ఇక్కడ పేరు ఇట్లా రాసుకొని సో ఇప్పుడు ఫాంట్ అండ్ సైజు జంగల్ అర్బన్ అని ఫాంట్ ఉంటుంది. సో ఇప్పుడు కలర్ వైట్ చేసుకోండి. ఫాంట్ కావాలంటే చెప్పండి, టెలిగ్రామ్లో పోస్ట్ చేస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో రైట్ మార్క్ ఇచ్చేసి బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. అండ్ టెక్స్ట్ని ఎట్లా కావాలంటే అట్లా పెంచుకొని పెట్టేసుకోవచ్చు. సో ఇంత పెట్టుతున్నా నేను. సేమ్ ప్రాసెస్, ఫోటోని అండ్ టెక్స్ట్ని లాంగ్ ప్రెస్ చేసి దీన్ని టచ్ చేస్తే ఈ విధంగా గ్రూప్ అయిపోతుంది. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. నేను ఒకటే ఫోటోని డబల్ యాడ్ చేసుకున్నా. 2 ఫొటోస్ మాత్రమే ఉన్నాయి ఇక్కడ. సో మీరు నచ్చిన ఫొటోస్ అన్నీ యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో ఉంటుంది. 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఫస్ట్ ఫోటో ఉందిగా, దీనికి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు సెకండ్ వదిలేసేయండి. ఇక్కడ చిన్న సైజ్ ఫోటో మొత్తం వదిలేసి ఇంకో ఫోటో లాంగ్ ఫోటో. సో ఈ ఫోటోని పేస్ట్ చేసి సో ఇప్పుడు ఇంకో ఫోటో, దాని తర్వాత వచ్చే ఫోటో ఇంకోటి పేస్ట్. సో 3 ఫొటోస్ యాడ్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక ఫోటో ఉందిగా, ఆ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు
చిన్న సైజ్ ఫొటోస్ ఉన్నాయి కదా వాటికి మాత్రమే యాడ్ చేసుకోండి. సో 4 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. మళ్ళీ సెకండ్ ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్, సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు 2 ఫొటోస్ ఇక్కడ మధ్యలో గ్యాప్ ఇచ్చి మళ్ళీ సేమ్ కంటిన్యూ చేసుకోవాలి. ఇక్కడ నుంచి పేస్ట్ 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 ఇలా కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇలా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. అండ్ ఇలా యాడ్ చేసుకోవడం కన్ఫ్యూజ్గా ఉంటే ఒక ప్రాసెస్ చెప్తా ఫ్రెండ్స్, సేమ్ ప్రాసెస్ని ఫాలో అవ్వండి. సో ఇప్పుడు షేక్ ఎఫెక్ట్లో ఫొటోస్ ఉన్నాయి కదా, షేక్ ఎఫెక్ట్ ఫొటోస్. సో ఈ ఫొటోస్ని కాపీ చేసుకోండి. సింపుల్ ప్రాసెస్ చెప్తా. ఈ ఫొటోస్ని పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ లేయర్. సో పేస్ట్ లేయర్ చేస్తే ఈ విధంగా వస్తుంది కదా. సో ఇప్పుడు దీన్ని గ్రూప్ని యాడ్ చేసి గ్రూప్ని టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ ఫోటో చేంజ్ చేసుకోండి. మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. సో ఈ విధంగా ఎంతవరకు అంత ఉందో అంతవరకు డ్రాగ్ చేసి సో ఇప్పుడు ఈ ఫోటోని కిందకి తీసుకురండి. కిందికి తీసుకొచ్చి ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. ఫిల్ కంపోజిషన్ ఏరియా. సో ఈ విధంగా వస్తుంది. సో ఇలా పెట్టేసి కింద ఫోటో ఉందిగా దీన్ని డిలీట్ చేసేయండి. డిలీట్ చేసి ఇక్కడ ఎడిట్ టెక్స్ట్లో మీ పేరు ఏముందో అది రాసుకోండి. సో సింపుల్గా ఇలా కంటిన్యూగా యాడ్ చేసుకోవచ్చు. సో ఈ విధంగా యాడ్ చేసుకోండి. బ్యాక్ వచ్చేసేయండి. సింపుల్. చూసారు కదా ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఈ విధంగా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. చిన్న సైజు ఉంటుంది కదా దాన్ని కూడా ఇక్కడ పేస్ట్ చేసుకోండి. ఇలాగే ఎడిట్ చేసుకోండి. సింపుల్గా వీడియో అయిపోతుంది. ఈజీగా చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.